लक्ष्मी जय लक्ष्मी सरस्वती लक्ष्मी सुप्रसन्नां सर्वदा रामोपासमुदैत मुद्रां करेर्वहन्तीं कमलासनस्तां अपराध सहस्राणि क्रियन्ते हन्यसं मया दासो नमः परमेश्वरी अकांशरं నమస్కారం నా పేరు ఎస్ ప్రసాద్ అండి నేను ఎలక్ట్రికల్ ఈస్ట్ కోస్ట్ రైల్వేలోని వాల్టేర్ డివిజన్లో ఎలక్ట్రికల్ డిపార్ట్మెంట్ ఎలక్ట్రికల్ జనరల్లో పనిచేస్తున్నాను ఇక్కడ మా టోటల్ వాల్టేర్ డివిజన్లో ఉన్న హెడ్ క్వార్టర్లు విశాఖపట్నంలో అయితే ఎన్నైతే యూనిట్లు ఉన్నాయో అన్నీ అంటే దగ్గర దాదాపు 15 యూనిట్లు ఉన్నాయి ఈ 15 యూనిట్లోని ఒక్కొక్క యూనిట్లోని 200 మంది 100 మంది అలాగే ఏసీ కోచింగ్ ట్రైన్ లైటింగ్ అలాగే పవర్ టీఎల్ అన్నీ కలిపి దాదాపు 800 మంది ఉన్నామండి ఈ 800 మంది మేము 1964లో ఈ దేవీ పూజలు ఇక్కడ స్టార్ట్ చేసామండి మా తరతరాల నుంచి ఇది ఎలా చేసుకుని వస్తున్నాం ఇది 55వ సంవత్సరం 54 సంవత్సరాలు గతించింది 55వ సంవత్సరం ఇక్కడ ఏంటంటే మేము ప్రతి దసరాకి షష్ఠి పూజతో మొదలెడతామంటే షష్ఠి మూలా నక్షత్రంతో 5 రోజులు దశమి వరకు చేసి ఏకాదశి నాడు అది శుక్రవారమో శనివారం ఏ వారం అయితే ఆ వారం చూసుకొని ఆ వారాన్ని బట్టి నిమజ్జనం చేస్తాము मेरा नाम पीसी साहू मैं एसएससी इलेक्ट्रिकल साउथ ऑर्गेनाइजिंग कर रहे हैं हम लोग और इसलिए सब स्टाफ एम्प्लॉइज़ जो कोऑपरेशन किया उसके लिए सबको धन्यवाद मेरा तरफ से धन्यवाद दे रहा हूँ।